พ่อเอ๊ะเผยนะฮะ พ่อเอ๊ะหมอลำระเบียบวาทะศิลป์นั่นเอง หมู่เจ้าขา เพิ่นเผยว่ามีคนทาบทามพระเอกท็อป นรากร หมู่เจ้าขา ไปขึ้นวงอื่น เสนอค่าตัวงามนะฮะ แต่ลูกบ่ไป ลูกบ่เห็นแก่เงิน อยู่กับระเบียบวาทะศิลป์ต่อ หมู่เจ้าขา ยังคงเป็นกระแสร้อนแรงในวงการหมอลำนะฮะ กับกระแสการย้ายวง ย้ายคณะของศิลปินเนาะ ในช่วงนี้เป็นช่วงปิดฤดูกาล สิเริ่มฤดูกาลหน้า หมู่เจ้าขา 68 69 ก็สิเห็นการย้ายวงนะฮะ หมู่เจ้าขา ของศิลปิน ของดาวตลกต่างๆ เนาะนะฮะ ของศิลปินที่เกิดขึ้นต่อเนื่องในช่วงนี้ หมู่เจ้า ล่าสุดนะ พ่อเอ๊ะ คุณพ่อแห่งวงการหมอลำชื่อดัง ระเบียบวาทะศิลป์ ออกมาเปิดเผยผ่านสื่อโซเชียลนะฮะ ว่ามีคนติดต่อเสนอค่าตัวจำนวนมากนะฮะ เพื่อทาบทามให้ลูกชายย้ายไปขึ้นเวทีให้กับคณะอื่น หมู่เจ้าขา นะฮะ แต่สุดท้ายคุณท็อป นรากร หมู่เจ้าขา เลือกที่จะปฏิเสธข้อเสนอนั้น หมู่เจ้า และยังยืนยันนะฮะ ที่จะอยู่กับหมอลำระเบียบวาทะศิลป์เหมือนเดิม หมู่เจ้าขา สร้างความภาคภูมิใจให้กับพ่อและแฟนคลับเป็นอย่างมากนะคะ โดยนะฮะ ล่าสุดพ่อเอ๊ะได้โพสต์ข้อความว่า อย่าสิซื้อเอาเบิดหลาย เจ้าภาพสิบ่จ้างคณะอื่น จุดจุดจุด นะ ขอบใจลูกหลายๆ เด้อ ลูกที่บ่เห็นแก่เงิน สมกับพ่อฮักและส่งเสริมให้เป็นพระเอกอันดับหนึ่ง หมู่เจ้าขา นะฮะ ท่ามกลางกระแสศิลปินย้ายวงย้ายคณะเป็นจำนวนมากในเวลานี้เนาะ ระเบียบวาทะศิลป์ยังคงเป็นคณะที่มีศิลปินนะฮะ เข้าร่วมอย่างต่อเนื่อง และมีชื่อเสียงมั่นคง โดยเฉพาะท็อป นรากร หมู่เจ้าขา นี่ถือว่าเป็นกำลังหลักและพระเอกคนสำคัญที่แฟนหมอลำต่างให้การยอมรับ ทั้งเรื่องฝีมือและความซื่อสัตย์ต่อคณะ หมู่เจ้าขา หลายคนนะฮะ ต่างชื่นชมความยึดมั่นในจรรยาบรรณและความกตัญญูของนรากร ที่ไม่เห็นแก่ค่าตัวจำนวนมาก หมู่เจ้าขา พร้อมยืนยันนะฮะ เดินหน้าเป็นพระเอกเบอร์หนึ่งของระเบียบวาทะศิลป์ หมู่เจ้าเอ้ย ต่อไปนะฮะ นี่แหละนะฮะ ช่วงนี้ก็จะเป็นช่วงย้ายวงนะ ย้ายปรับเปลี่ยนกันนะฮะ บางคนก็อยากสิไปเติบโต บางคนก็สิอยากได้เงินหลายเนาะ ทุกปากท้องคนเฮา ชีวิตคนเฮามันบ่คือกันเนาะ บ่ว่ากัน บ่ว่าไผ หมู่เจ้าขา เสพที่ผลงาน เรื่องส่วนตัวเอาไว้ทีหลังนะ หมู่เจ้าขา ฝากไว้นำเด้อนะฮะ หมู่เจ้านะฮะ กับพระเอก อีหยังล่ะ เว้าเมื่อกี้นี่ พระเอกท็อป นรากร หมู่เจ้าขา ระเบียบวาทะศิลป์เด้อ